ណាដោយឆ្នាំសូមអស់លោកអ្នកដែលមានសទ្ធាជ្រះថ្លាមេត្តាចូលចាប់យកកុសលឲ្យបានសល់ខ្លួនកំបីខានហើយលំដាប់តទៅនេះមានរឿងសង្វាពេជ្រជ្រះអង្គាប្រជ័យជូនអស់លោកអ្នកហោហែជាលំដាប់ដូចតទៅ សូម អញ្ជើញ អើយ អង្គ លោក អ្នក នាង គ្រប់គ្រប់ សារពាង ទាំង ប្រង អើយ ស្រី អើយ សូម អញ្ជើញ អើយ អង្គ លោក អ្នក នាង គ្រប់គ្រប់ សារពាង ទាំង ប្រង អើយ ស្រី សូម ចូល បច្ច័យ ដោយ សេរី ដើម្បី សន្សំ បុណ្យ ទៅ អើយ មក អើយ Tam cầm lăng ơi nâng ơi sân thia miền chân chờ thà bom bắt ơi tóc ơi Nâng tập thi Miền chất trả thả lá Bóng bắt ơi tóc ơi Có sang có sang Đọp lâu sóc Đòi bóng sang tóc ơi Cứ sắt ơi thi ơi Quanh nhặng có xa lời Dương ban tăng Chia cô phong tăng Cả nông phía ơi rí ơi Quanh nhặng ấy có xa lời Chia cô phong tăng Cả nông phía ơi rì ơi Cô xa lỡ ai chui Chuân cực ní Ôi phật về rì Plâu tóc ơi phây ơi Cùng bay mùi riêng ơi Phí riêng phong Tụng chia xuyên chlong Phụm chẳng ơi bay ơi Cùng bay mùi riêng ơi Tụng chia xuyên chlong Cả nông phụm ơi bay ơi Cầm rạp mơ dương chlong Tiếng pháo trái Phật phi ân rai Phong nìa ơi nìa ลูกเนี่ยเอ้ยตรุแต่คําเตียงเกเตียงขยมครบรูปเอ้ยไป
nàng ơi trâu ta không tiếng kê tiếng khiếm cướp rụm ơi ba cận tài chuẩn chiết ơi cắn ta sanh tam prasama trong chiêng ơi mi ơi prang ong ai lok truong ơi prien pro dau chiet khmae so khmau khnong lok ơi ka truong ơi prien pro dau ơi chiet khmae so khmau khnong lok ơi ka no na lok tuoy ơi pot ta sasana nàng nụ chuông tha chuẩn ớt ơi đóm ơi trai mọc ngay chia khmai ơi tha chi chuẩn khuốc miên niềm phì rốc con ông sẵn ơi cùng ơi trai mọc chia khmai ơi thai chuẩn chuẩn khuốc ơi miên niềm phì rốc con ông sẵn ơi cùng ơi ត្រូវតែខំទេវតាអិនព្រំឲ្យពរអើយជ័យអើយសាធុសាធុប្រពៃណាពាក្យពេចន៍ដែលនាងបានឲ្យពរទាំងប៉ុន្មានឃើញថាជាការប្រពៃតាមប្រពៃនេះហើយ ដូច្នេះអស់លោកអ្នកនាងដែលជាទីចេះថ្លាអស់លោកអ្នកដែលមានសទ្ធាត្រៃត្រាប់ហើយក៏សូមមេត្តាចូលបច្ច័យដោយរួសរាន់ចុះព្រោះថាពេលវេលាមិនមែនបងអង្គទុកឲ្យលោកអ្នកទេដូច្នេះសូមមេត្តាចូលបច្ច័យឲ្យបានឆាប់រួសរាន់ហើយលំដាប់តទៅទៀតនេះនឹងមាននាងតង្វាពេចន៍ដែលជ្រៀងជូនអស់លោកអ្នកជាអង្គភាពបច្ច័យដូចតទៅទៀត ថងសាថងត្រេកអនងលោកអ្នកក្មេងចាស់ទាំងប្រុសអស្រីអើយសាថងសាថងត្រេកអនងលោកអ្នកក្មេងចាស់ទាំងប្រុសស្រីបានរួមគ្នាចូលបច្ច័យប្រកបជោគជ័យកំបីអាក្លៀត ត្រូវប៉ុនប៉ងចងយាយីក្លោកក្លាយរិទ្ធីសន្តានញាតិត្រូវប៉ុនប៉ងចងយាយីក្លោកក្លាយរិទ្ធីសន្តានញាតិដោយបុណ្យកុសលដល់ប្រងព្រាតស្រត្រូវតែងឃ្លាតចាក់ចាញ់បាន ហេតុនេះលោកអ្នកត្រូវតែខំខំប្រឹងសន្សំសំគ្រប់គ្រប់មកប្រាណហើយហេតុនេះលោកអ្នកត្រូវតែខំខ
ำปรังซ้ำซ้ำครบครบปราณพลาอนิสงอาจุยบ้านดอกดอลตีทานอย่างต่อไปยายสาธุสาธุเนียงแบบบ้านเรียบรอบโฮไฮมอเคินทาจิกาปปิปิดโดยฉะนั้นตัววิริยะก็กันแต่ใครๆนะได้ให้โดยเอาลูกและเฉียบตรับต่อตัวนี้ต้มเอาลูกและโจประจายบ้านชาพูดร้อนตัวตัววิริยะเหนือใครแต่ดำไปหนึ่งบรรดาบริยากาในตัวเตี๋ยสมอยขนาดนู้นเนียงต่างว่าไปกันเลยแต่สมัยเช็ดเกลียงจูนอลูกและต่อตัวเตี๋ยยงวันนักตกข้างไปและจุนดอลลกเนี่ยจังประหาตรีอายุวันนักตกข้างไปและจุนดอลลกเนี่ยจังประหาตรีประกอบใจจกจังยมไทยมังกรสัวใดดอลลกมาเนี่ยองลกเนี่ยองดาลบานโจลไปใจเอออบ้านพอลนิสัยจานอานังเลยลูกเนี่ยดาลบ้านโจลปัญใจบ้านพอลนิสัยจานอานังปรารถนาไว้ไว้บ้านมอสมังประยงเจือเจาะเล่าบนมาเตียนไอ้แต่ก่อสร้างแต่งบ้านตกบำบัดเล่าตกขนมสันดานแต่ก็สร้างแต่งบ้านตกบำบัดเล่าตกขนมสันดานก็สอดตรอตรงดักนมปราณดักดอลตีทานบ้านพัดมาตกเกยพอลูกเนี่ยเชี่ยลำดับโฮไฮมอก็โดยเฉพาะลูกบานเชี่ยตรับไฮถัดตาได้อ้อยปอยเจดำใบเจี๋ยผลลูมวยดาสติตามใบเจี๋ยเอาลูกเนื้อรอลขณีโดยเฉพาะงอมสังคมถาตัวใบเจี๋ยยางนาก็เอาลูกเนื้อมันบำเพ็ญเจ้าเต้เนกาโจดใบใจนี่โดยเฉพาะโสมิตาได้รู้ร้อนเจ้าโปรเปอร์เลียก็การแต่ไข่ไข่ปนแต่มุนหนึ่งบรรจบเรื่องนี้ต่อตัวเตี้ยเนียงสังวาไปต่อได้หนึ่งเชี่ยงจูนเอาลูกเนื้อดำใบเจี๋ยเกิดบรรจบโดยต่อเติมยังเกียดเกียกมาตรู้แต่สร้างดูพบสมนางกรบปรอมกมายยังเกียดเกียกมาตรู้สร้างนู่พบสมนางเกียร์ประมกก่อสร้างก็สอบดอนู่ซับซับยังรวยต้องไทยไว้อารีแอดนิ่งอังลูกเต๋อจังตาอย่างกันศาสนากรบกรบเมื่อคนีแอดนิ่งอังลูกเต๋อจังตาอย่างกันศาสนากรบกรบเนี่ยเต่าแต่ทวเตียนกรมรญเรียต้องเกียเนี่ยเวียยังจิ้งอชลองคอยพันอันตีอันลงต้องก็สอดดังลกเรียนสาวมองไอคอยพันอันตีอันลงต้องก็สอดดังลกเรียนสาวมองดังดอลตีสักปันจบังจบังสำหรับจริงฉลองพบเตียงอาใบไปรอกรอมลงแปลงโตติสัตว์อ้ายประสาไปกระดับประจินมาใส่รอกรอมลงแปลงโตติสัตว์ประสาไปกระดับประจินมาใส่โลกแต่งเปล่าสัตว์ขนมโลกไก่อ้อยสางนิสัยกรบรูปมาปาบ่โลกแนงบานโจลไปใจสมเมียนนิสัยตนแปลงแต่อ้าย
มบานนิสัยต้นแปลงแต่อาบานแปลงข้างกรอยแปลงศาสนาก็ตั้งศาสนาข้างกรอยเอติดลูกเนียงเมียนสันเทียจังทลาปัตนายังนามันจังเอียดนัยลูกเนียงเมียนสันในเทียจังทลาปัตนายังนามันจังเอียดหกสมบัติกับเมียนปรองเปรียบเจ้าจุนดอลเหยียดรอลติงอาเวียสมบัติดายยึงก็ตั้งตึกก็สอลน้อมมกมันระเหยื่อรีสมบัติดายยึงก็ตั้งตึกก็สอลน้อมมกมันระเหยื่อดายบานก็ตั้งครบครบเกลียพัดอ่องเวรียพองจังอะไรอย่าบังสะเทียจีกำนับกำเนิดตรมตกกระนาเอจ้าใหญ่อย่าบังสะเทียจีกำนับกำเนิดได้ตรมตกกระนาใจอนาคตเจียบเคลียดตื่นง่ายยังบานจำนายใจต้องมาอกลสมบานสมรักตามปราบหน้าน่ะเปลี่ยนสังขามหาพลอยสมบานสมรักตามปราบหน้าน่ะเปลี่ยนสังขามหาพลเจียทานสังปันอัดควายควาส้มโลกบานดอโดยตาอาตราเพียงยำจุ่มปอดอลลีเงียดกำอ้อยเคลียงเคลียดใบตื่นนายเพียงยำจุ่มปอดอลลีเงียดกำอ้อยเคลียงเคลียดใบตื่นนากับเงียนสมบัติใบประกาศประพวงเทพได้ช่วยอ้ายอาใจบัตรตีมวยคือมนุษย์อ้ายกับเมียนแตงองค์กูก็ใบใหญ่บัตรตีมวยคือมนุษย์กับเมียนแตงองค์กูก็ใบพร้อมแตงบริวารเมียนปรองใจกัดดอยเสรีดอนลูกอันยังสมบัติที่ปีกือเตปได้จุ่มเจริญรังตายจานอานังไอสมบัติที่ปีกือเตปได้จุ่มเจริญรังตายจานอานังเตปได้อ้อยปอกโลกเนียงเนียงอ้อยพดเสระอังเปล่าสาวมองสมบัตินำเปลี่ยนคือพรังนำเปลี่ยนได้เยิงรักเมียนปัจจุบังจะบ้องสมบัติใบคือพรังนำเปลี่ยนได้เยิงรักเมียนปัจจุบังจะบ้องนำเปลี่ยนเกียร์ทานตกกันล็อกได้ยังอาจต้องกรบรูปมาตาสมบัติจังไปสมกับเนียนดอลเงียดสันดานกรบอัดตายสมบัติจังไปสมกับเนียนดอลเงียดสันดานกรบอัดตาประอันอ้อยปอรอเวลีเตปดาเนียเนียช่วยอ้ายอาใจคอยบานมาประกอบดอยใจเจ้าแข็งอ่องตกตอกรกจังทำไมคอยบานประกอบดอยใจเจ้าแข็งอ่องตกตอกรกจังทำไมสะเตาจังไรเมียนปองไอ้ดอยบันนี่ใส่ตาปอสร้างกลางเกียดยังเกียนยังกันศาสนาประพันธ์พ่ออาแตงเขมงจังไอเกียดยังเกียนยังกันศาสนาประพันธ์พ่ออาแตงเขมงจังก็ต่อนำมกชับระหัง
dương chưa bạc lâu có tàng có năm tràn tàn tham tóc rồi chắc tí tóc cọp bẹt giang ơi rồi chạc tí tóc cọp bẹt mà ơi giang đòi bẩn có sơ phơ chia tăng tóc nữ chật khang lên liên phiền cùng ơi lục nhật có cường cơ tiệp đá ơi phơ chui ơi ở miên ơi cùng ơi lục nhật có lấy cường cơ tiệp đá ơi phơ có tài miên cùng ơi nặng niêng có ớt liên sầm bận thuần thiên rập liên chiết នឹងអ្នកនាងសង្វាពេជ្រណាស់ដែលនាងបានច្រៀងប្រកាសរៀបរាប់ព្រមទាំងអោយពអស់លោកអ្នកប៉ុន្តែក្នុងទីឥឡូវនេះឃើញថាអស់លោកអ្នកដែលមានសទ្ធាជ្រះថ្លាបានឮសម្ដែងរបស់នាងហើយក៏បានចូលបច្ច័យយ៉ាងគ្រប់គ្រាន់តែទោះបីជាយ៉ាងណានៅទីបំផុតនេះអស់លោកអ្នកដែលបានស្ដាប់សម្ដែងនាងមិនចន់អស់អាល័យនៅឡើយទេហេតុដូច្នេះខ្ញុំសូមអញ្ជើញនាងច្រៀងលាដល់សម្ដាននាងម្ដងទៀតដើម្បីទុកជាអនុស្សាវរីយ៍ជាទីន
ប្រគុនពាក្យត្រង់អើយណាអើយ
tư chất nữ răng ở xa chết nở ở này thật là giấy ơi xong qua liệt liệt lục dây ta Nàng khi nhóm nữ có mênh tài trò máy lục lục nắng hay ơi chàng prong say tôm bây giờ xong đây châu tục cầm ơi xa này lúc nhẫn bao cát đây ấm sốc ở này thật là giấy ơi chầm năm cứ nhầm tục nhiệt sân đá còn quá bằng hô ơi hay ơi tận trăng bàn ơi chùn lộc cầm sàn từ thầy ơi mộc ơi ơi cầm ơi lộc nẵng miên ở đây trui tờ con ai ơi tệ đà lộc chuối ỏi phật tì tộc ơi con ơi lộc nặng miên tờ đầy trúi ăn ở đà con ai ơi tệ đà lộc chuối phật ẩm pi tộc ngồi bằng lộc nặng ê hay ê bàn tha ăn tộc ê chàng phlâu tóc phong ni ơi ni ơi nghiêng ơi nghiêng cái nhầm chùn phó nhiệt sân đàn lại ai ơi
anh chơi công san cục cây á ¡Gracias!
lại thay ai ơi Tuồng chăng rư khmênh cọp chôn thnăng Chat and chat.
ai tiang trong srei Yang barmai cuy lok ai nang ai Yeah.
cả đất ơi thấy chân nhạc gió lo chân gió lo đó ấp tầm ta mong bom ơi rò lực đó lấy ơi thấy chân nhạc gió lo chân gió lo đó ấp ơi tầm ta mong bom ơi rò lực đó lấy ơi ต้องตามมองเอ่ยเมื่อมันในรอ